హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అమ్ము ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ప్రకాశం జిల్లా గిద్దలూరు మండలం బుర్జుపల్లె గ్రామంలో శ్రీ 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 పోతులూరి వీరబ్రహ్మేంద్ర స్వామి తిరునాళ్ళ మహోత్సవం శుభ సందర్భంగా ఈ గ్రామంలో రెండు పళ్ళ విభాగం నిర్వహించారండి. ఆ రెండు పళ్ళ విభాగానికి వచ్చిన జత అండి ఇవి. మేడగం హర్షవర్ధన్ రెడ్డి గారండి, పొట్లపాడు గ్రామం, కుర్చేడు మండలం, ప్రకాశం జిల్లా అండి. వారి జతపల్ల గిత్తలు రావడం జరిగిందండి. మొన్న జరిగిన ముళ్ళపాడు గ్రామంలో ఈ జత మొదటి బహుమతి కైవసం చేసుకున్నాయండి. అదేవిధంగా అలసందపల్లె గ్రామంలో కూడా ఈ జత మొదటి బహుమతి కైవసం చేసుకున్నాయి. ఈరోజు మళ్ళీ ఏ బహుమతి కైవసం చేసుకుంటాయో కింద మీ అభిప్రాయాన్ని కామెంట్ చేయండి. మేడం హర్షవర్ధన్ రెడ్డి గారండి, గిత్తల ఓనరు, పొట్లపాడు గ్రామం, కుర్చేడు మండలం, ప్రకాశం జిల్లా.